আরেগ্গা বিষয় অইলদে যে কুরবানির পশু ক্রয় গরনর ফরে আঁরা দেহিরি, ইবারে লইয়েরে অনেকেই ওই মানে উগ্গো উগ্গো মারামারি লাগায় আর কি, বলি দে উগ্গো উগ্গোই এবং লড়াই দে এবং পশু ইন লইয়েরে অনেকেই তামাশা গরে, রাস্তার ঢুল তাল তবলা বাজায়, কিংবা অনেকে অনেক রকম গরিয়েরে মশকারি গরে আর কি পশুর লাই। এই বিষয়ে ইসলামী দৃষ্টিকোণ কি হয়? এই বিষয়ে শরীয়তে খুব সতর্ক গরি দিয়ে। শরীয়তে হইয়ে দে, ইবা কোরবানির নিয়তে যিবা কিনা গেইয়ে, ইবা বুদুন অই গেইয়ে। বুদুনরে আল্লাহ পাকে কোরআন শরীফে শাআইরুল্লাহ হইয়ে। সুতরাং ইবা ইজ্জতর জিনিস। তো ইজ্জতর জিনিসর লই লড়াই দন মানি শরীয়তর ইজ্জতর জিনিসর লই ঠাট্টা মশকারি গরন। ইয়ান অইলদে নিজর ইমানর খতরা। সুতরাং এই কোরবানির পশুর প্রতি এই লড়াই দন, কোরবানির পশুরে আর জনর লই প্রদর্শনীর মধ্যে লই যন, এই কোরবানির পশুর প্রতি অসৎ আচরণ গরন, ইয়ান হনোভাবে কাম্য ন, উচিত ন, গুনাহ অইবো। বাস, ইয়ান অইলদে গুনাহ অইবো, কিল্লাই শাআইরুল্লাহ লই ইস্তেহজা, শাআইরুল্লাহ লই ঠাট্টা অই গেল গই। আর শাআইরুল্লাহ লই তাজিম গরিবল্লা কথা হইয়ে দে। ومن يعظم شعائر الله، ومن يعظم شعائر الله, যে ব্যক্তি শাআইরুল্লাহ লই তাজিম গরিবো, فإنها من تقوى القلوب, কোরআন শরীফর আয়াত, فإنها من تقوى القلوب, সেই ব্যক্তির অন্তরর ভিতর তাকওয়া আছে দে বুঝা যাইবো। অর্থাৎ কোরআন শরীফত হদ্দে আল্লাহ পাকে শাআইরুল্লাহরে তাজিম গরনান মুত্তাকির আলামত। সুতরাং এই কোরবানির পশু ইবা আল্লাহরও শাআইরুল্লাহ অই গেইয়ে, ইবারে তাজিম গরিবো দরকার। সুতরাং লড়াই টড়াই দন, ইনরে এই ঢোল তবলা বাজাই, ইবার ভিতরে বিভিন্ন ধরনর চিল্লাচিল্লি, ফালাফালি, লাফালাফি, যিগিন উচিত ন, যেগিন পশুটার প্রতি অসৎ আচরণ, অথবা ইবার গার উদ্দি চড়ন, বা ইবারে অন্য হাজত ব্যবহার গরন, ইন বেয়াক্কিন শাআইরুল্লাহ লই ইস্তেহজা গরনর শামিল, ইনত্তুন বাঁচি থাকনান অবশ্যই, অবশ্যই দরকার।